一、差毋多，差毋多。差毋多會濕撇咧，兩儕生來差毋多高，恁毋聽講，較差毋多兜。二、 自由。隨在你愛仰形係若自由。 三、 自動。這冷氣會自動關撇，看人無閒愛自動𢯭手。 四、 脆。醃瓜食起來當脆。 五、 菜果。厥皮包毋見撇，又出車禍，實在還菜果。 六、 重要。這一等重要，愛記落來。 七、 店。佢毋知仰形咧，今晡日十分店。 八、 恬恬。人在看電視，你恬恬莫講話。 九、 吊菜色，翹色。吊菜色个葡萄。 10、 堵毋著。這垃圾放忒久，臭到堵毋著。緊擘開，恁呢腳趾頭堵毋著。 11、 闊。厥屋當闊。 12、 發達。這下醫學恁發達，定著無問題啦。 13、 方法。這問題一大條，你有麼个方法？ 14、 方面。佢係氣象方面个專家。 15、 輔導。好得有輔導這放車，無就會慢倒咧。 16、 夾，拚。狗走當夾，你呢，走得幾贏。佢兜去讀書，毋好緊看電視。